이걸 알고 나서 너무 편해졌어요. 요리할 때 재료 두께가 중요하잖아요. 두께가 다르면 어떤 건 더 익고 어떤 건 뭉개져서 식감까지 망치게 된대요. 그래서 요즘 셰프들도 식칼 안 쓰고 이런 걸 쓴다던데 전원 버튼만 누르면 채소가 일정한 두께로 슬라이스 되고 심지어 3가지 스틸 칼날이라 원하는 모양대로 손질할 수 있더라고요. 양파 같은 거 넣어도 눈물, 콧물 뺄 필요 없이 순식간에 손질돼서 더 좋던데 부품까지 싹 다 분리되니까 세척까지 간편하더라고요. 프로필 링크를 확인해주세요.